아니 그리고 원빈이가 아까 사책하기 전에 오늘 사책에서 역대급 섹시를 보여준다고 했었거든요. 제가 그랬었어? 그랬었잖아요. 제가 먼저 했군요. 그랬네. 진짜 그랬어요? 그랬었어. 어떤 섹시 보여줬나? 아직 네. 살짝만 아껴주자. 좀 아낄게요. 좀 아끼자. 살짝만 아껴주세요. 네, 좀 이따가 궁금할 때 역대급 보여주는 역대급 보여줘가지고. 네. 근데 뭐 찬영이는 또 뭐 역대급 귀여움을 보여준다고 했는데. 맞아. 그랬어요? 왜냐면 지금도 뭔가 헤어스타일이 메모리즈대로 돌아가고 맞아, 느낌인데 되게 그때로 돌아가고 애교 12종 세트 12종 세트 그러면 은석이 형이랑 같이 애교를 2종 세트 2종 세트 3, 2, 1 하나 둘셋 제가 이번에 공연 사인하면서 한번도 조심해야 돼요. 뻥뻥한 거 아니에요. 뭐야 이거 돌발 행동? 다른 형들한테 할 수도 있다는 거예요? 그렇죠. 갑자기 어떤 무대에서 일단 어떤 무대에서 알겠습니다. 소름 돋았어. 나 아직도 여기 박사가 돋았어. 막내니까. 손자 옆에 있어? 네. 손자 옆에 있어. 나 왼쪽 옆에 있어. 오케이. 우리 또 다음 진행해 봅시다. 다음 곡? 다음 곡 갈까요? 뭔지 한 번만 알려주세요. 그럼 이 곡은 되게 저희와 함께 뭔가 추억이 된 곡인 것 같은데 이찬영이 방금 스포했네. 방금. 그죠? 멘토리 맞아요. 방금 스포했네요. 그리고 다음이 마지막입니다 여러분. 그러니까 같이 즐길 수 있죠? 네. 다음 곡은 본키스. 맞습니다. 오랜만이다. 우리의 추억의 곡.